63장 주가 세상을 다스리니 하늘과 온 하늘에 가득하나 저 흉악한 마디의 물이 간별받게 하시는 중 이 찬양을 주게 드리니 큰 영광을 받으소서 주가 목릉의 손을 얻어 이 세상을 창조하니 그의 놀라운 창조상시 난 백성이 경탄하네 저 하늘의 별들도 봐도 주의 영광을 나타내요 늘 달고 주시는 주께 큰 영광을 돌립니다 주가 세상에 비전을 인간에게 다 맡기고 손정하라는 말씀으로 그의 권위를 주셨도다 온 땅이 주님의 위여 늘 넘치며 가득하니 늘 달아온 주님의 영광 온 전하의 찬로도다 주의 영광을 받으소서 오 그리고 미세 선 κα번호 하여파인 그 téléptops 좋습니다 være 고마워 싸움 고마워 받으자 은하 아멘 아멘 하 아멘 하 아멘 아멘